తయారు చేశాను, యూట్యూబ్లో పెట్టాను ఫ్రెండ్స్. అది ప్రతి ఇయర్ ఇక అమ్మ అప్పుడు చనిపోయిన ఇయర్ రాగానే పెడతారు. ఇక పెట్టగానే బంధువులు కావచ్చు, క్రిస్టియన్స్ అందరూ మా ఇంటికి ఎవరు వచ్చినా, మా అక్క చెల్లెళ్ళు, అన్నదమ్ములు, మా డాడీ కావచ్చు, ప్రతి ఒక్కరు ఎంత ఎమోషనల్ ఎక్కిళ్ళు పడి ఇక దెబ్బకి ఆ పాట మధ్యలో వాళ్ళు ఏడుపు తట్టుకోలేక ఆఫ్ చేసేస్తాం ఇక. అంటే ఇంకా మా డాడీ ఏడిస్తే మాత్రం టక్కున బంద్ చేస్తాం ఇక. ఆ పాట మేము ఆఫ్ చేసేస్తాము. ఇప్పుడు కూడా ఈ పాట పెట్టు బిడ్డ అని అంటాడు. నేను పెట్టాను, నువ్వు పెడతావు కాబట్టి నేను పెట్టానంట. ఇది నా మట్టుకు మాత్రమే వింటా. ఇప్పటికి నేను ఇట్లా వీడియో పెడతా, ఈ పాట పెడతానని కూడా మా డాడీ తెలియదు. అట్లా ఫ్రెండ్స్. అయితే ఈ పాట ఎంత బాగుంటుందంటే రియల్గా ఫ్రెండ్స్, అసలు ఈ పాట వీడియో యూట్యూబ్లో పెడితే ఊకే కాపీరైట్ అని వస్తుంది ఫ్రెండ్స్. అది ఏమంటారు, ఈ చిన్న చిన్న సంతోషాలను అమ్మ కోసం అని పాడదామన్నా అదొకటి ఆడుకుంటుంది. ఏం చేయాలో కూడా అర్థమవుతలేదు ఫ్రెండ్స్. సరే కాపీరైట్ అని అంటే మంచి స్థాయిలో ఉంటే వాళ్ళకి అమౌంట్ ఇచ్చో దాన్ని ఎటువంటి క్లీన్ ఇలాంటివి పడకుండా చేసుకుందామంటే ఇంకా యూట్యూబ్ ఛానల్ ముందుకు ఇంకా పోతలేదు. ఏం కర్మరా బాబు అనుకోని. సరే ఫ్రెండ్స్, చూద్దాం. ఈ పాట అయితే నేను పాడి వినిపిస్తాను. నాకైతే చాలా ఇష్టం ఫ్రెండ్స్, అందరికి ఇష్టం. మొన్న అమ్మ చనిపోయిన రోజు కదా, May 10th అమ్మ చనిపోయిన రోజు అక్కలు కూడా ఆ పాట అయితే ఎంత ఏడుపు వచ్చేది, ఆ పాట ఏంది అసలు ఎక్కడున్నది, ఆ వీడియో ఇవ్వవే అని మా అక్క మస్తు బతిలాడుతుంది. ఆ వీడియో కదా అసలు పెట్టుకునే సుఖం కూడా లేదు యూట్యూబ్లో ఫ్రెండ్స్. ఏందో అసలు నాకు అర్థమవుతలేదు. ఇప్పుడు పాడతాను, వినండి. ఓ ఉన్నట్టుండి నా నీడ నన్ను విడిపోయింది, నా కంటి చూపు దరి చేరని దూరం వెళ్ళిపోయింది, నే చేసిన తప్పని ప్రేమ నిన్ను నేను నమ్మడమా, నా చావు చివరి చూపుకైనా ఒక్కసారి వచ్చిపోవా, వెళ్ళిపోకే నన్నిలా వదిలే, తట్టుకోలేనే బాధ మిగిలే నా గుండె పగిలి, ఉండలేను నిలవలేను నువ్వు లేకుండా, గాలినైనా పీల్చలేను నిన్ను చూడకుండా, మాయమయ్య చందమామ నీలా ఒంటరయ్య చుక్కలన్నీ నాలా, ఇంతలా పెంచుకున్నానే ఆశ దరికి చేరిపోయే నా తుది శ్వాస, వెళ్ళిపోకే నన్నిలా వదిలే, తట్టుకోలేనే బాధ మిగిలే నా గుండె పగిలి, ఉండలేను నిలవలేను నువ్వు లేకుండా, గాలినైనా పీల్చలేను నిన్ను చూడకుండా, ఈ కడలి అలలు నా కనులు చేసెనే అలజడులు, కంట నీరు ఆగదు నా ఊపిరి సాగదు, కన్న కలలు నా గుండె సడలు నా గుండెల్లోన ఇంకా వినిపిస్తుంది, అయ్యో చంపేస్తుంది, నువ్వు నన్ను విడకనే కంట నీరు జారెనులే, జ్ఞాపకాలే గుండె నిండా నిండిపోయనే, వెళ్ళిపోకే నన్నిలా వదిలే, తట్టుకోలేనే బాధ మిగిలే నా గుండె పగిలి, ఉండలేను నిలవలేను నువ్వు లేకుండా, గాలినైనా పీల్చలేను నిన్ను చూడకుండా, నా కొన ఊపిరి ఉన్న వరకు అది ఆగే చావు వరకు నిన్ను మరువలేనులే, నా వల్ల కాదులే, కంట కన్నీరైన గుండె శోకమైన గుప్పెడంత గుండెకైనా నా బాధ కానరాదే, అయ్యో కన్నీటిగాదే, అడిగినాను నా నీడనే ఎందుకంత కన్నీరేనే, కంటే నీరే చేరే దూరం ఎంతవరకే, మర్చిపోని జ్ఞాపకాలే తుడిచిపోని సంతకాలే, ఎద నిండా నువ్వేలే ఏం చెయ్యనే, వెళ్ళిపోకే నన్నిలా వదిలే, తట్టుకోలేనే బాధ మిగిలే
నా గుండె పగిలి ఉండలేను నిలవలేను నువ్వు లేకుండా గాలినైనా పీల్చలేను నిన్ను చూడకుండా. చూసారా ఫ్రెండ్స్, నేను ఈ పాట నాకు చాలా ఇష్టము. ఇలా తయారు చేసి పెట్టాను వీడియో. అయితే ఇక ప్రతి ఇయర్ వాడుకుంటూ ఉంటా అన్నట్టు. వచ్చిందంటే ఈ పాట పాడుతూనే ఉంటా ఫ్రెండ్స్. ఇది అమ్మ సాంగ్ లెక్క యూజ్ చేసుకొని పాడతాను ఫ్రెండ్స్. మీకు కూడా ఈ పాట నచ్చిందా ఫ్రెండ్స్? నచ్చితే కనుక కొంతమందికి షేర్ చేయండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, నేను సింగర్గా కొంచెం అంటే 100కు 10% సెట్ అవుతానా ఫ్రెండ్స్? సెట్ కానా? ఏదో ఫ్రెండ్స్, నా కళ్ళగానే మిగిలిపోయినాయి. నా జీవితం అంతా నేను అనుకునేది ఏది కాలే ఫ్రెండ్స్. ఏదో ఇక పాటతోనే నేను ఇలా బ్రతుకుతూ ఉంటా. పాటతోనే ఇక నాకు కష్టం వచ్చినా పాటే పాడతా, ఏడుపు వచ్చినా పాటే పాడతా, దుఃఖం వచ్చినా సంతోషం వచ్చినా పాటే పాడతా. చిన్నప్పటి నుంచి కూడా నేను పాటలతోనే ఎక్కువ దీంతోనే గడుపుతాను ఫ్రెండ్స్. ఓకే బాయ్ ఫ్రెండ్స్.